พาเบิ่งศาลไพรกรม ข้ามสองลอดหนึ่ง ข้ามสองลอดหนึ่ง ไพรกรมปากกะต่ากะซ้า กะซ้าไปวัด กะซ้าจังหัน อ๋อ เพราะว่าเราต้องเดินเส้นนี้ เราต้องผ่านมาให้หมด ถ้าผ่านไม่หมดจะแพ้เลยเหรอ โอ้ย กลัว ไพรกรมใส่ปากมัน เพราะว่ามันสิพอละ อ๋อ นี่น้องจะ เอาเป็นบักนาวครึ่งหน่วย กะต่าไปวัด เฮาเริ่มแรกเฮาสานเป็นลายสามพี่น้อง สานขึ้นมาพี้ละ เกือบส่ำนี่ละ เอ้า มันตกนั่นล่ะ ลุกแม่ ลุกแม่ ใกล้จะลุก หลานก็ดื้อดื้อ ลุกขึ้นไม่ได้เนาะ เอาลุก ลุก ลุก ลุกขึ้นไม่ได้ เฮาสานเป็นลายสามขึ้นมาได้เกือบส่ำนี่แหละ แต่ว่าเบิ่งแล้วมันเป็นบ่แน่น เป็นหลวมๆ แล้วเป็นบ่ มันข้ามหลายโพด มันข้ามสามเลย ก็สานเส้นเดียวแล้วหนีบกันไป มันเบิ่งแล้วมันบ่ค่อยแน่นหนามั่นคงปานใด จะเดินเส้นเล็กแบบนี้ได้ ก็เลยเปลี่ยน หรือเปล่า เปลี่ยนมาสานเป็นปอกห้า แต่เริ่มแรกที่แรกอีหลีก็ว่าสิสานเป็นปอกห้านี่แหละ แต่พอไปก่อแล้ว แล้วไปนับเบิ่ง ไปนับเบิ่งตอกซั่ง มันสานลายสามได้ ก็เลยสานลายสามก็ถืก ก็เลยเปลี่ยนไปสานลายสาม แต่ว่ามันก็สานออกมาแล้วมันก็บ่งาม บ่เป็นตาเบิ่ง มันบ่แน่น มันเป็น มันหลวม มันบ่นั่นกัน คืออันปอกห้า ก็เลยเปลี่ยนมาเป็นสานปอกห้า สานจนสุดแล้วรื้อออกเลยพี่น้อง รื้อถิ่มเลย แต่ว่าก็รื้อเอาไม้ตอกไว้คือเก่าหั่นล่ะ เอาไม้ตอกมาตอกสานก็ยังเอามาสานเป็นปอกห้าได้คือเก่า แต่ว่าบัดนี้เฮาสานปอกห้าขึ้นมาแล้วก็กะว่าพอ พอแล้วก็มาสานเป็นไพรกรม ไพรกรมเพื่อว่าสิให้ปากกะต่านี่มันแข็งแรง แข็งแน่น สานไพรกรมแล้วเราก็สิได้ม้วน ม้วนแล้วก็ใส่ขอบปาก นี่ กะต่ากะซ้าไปวัด ตอกซั่งสั้นๆ ไพรกรมสองรอบสามรอบ นี่ สามเส้น สามเส้น เวลาเฮาเสียบ เริ่มต้นเสียบก็เสียบเรียงซ่องเลย แต่ว่าเดินเส้นหลัง พอเฮาเสียบเรียงซ่องแล้วก็เดินเส้นหลัง มันก็สิอยู่ประมาณนี้แหละนะ ส่ำคือกันกับเฮาเสียบใหม่แหละนะ เนี่ย มันสิอยู่จั่งซี้ เส้นนี้อยู่ซ่องนี้ เส้นนี้ก็อยู่ซ่องนี้ เส้นลุ่มก็อยู่ซ่องนี้ เวลาเฮาเดิน เฮาก็เดินเส้นหลังก่อน ข้ามสอง ลอดหนึ่ง ปั๊บ ข้ามสอง ลอดหนึ่ง พี้ละ มันก็สิมาอยู่ทางหน้าหมู่ บัดนี้ก็ขึ้นมาเดินเส้นหลังอีก ก็ข้ามสอง ลอดหนึ่ง ไพรกรมเด้อพี่น้อง มันสิแน่นดี กรณีที่มันตอก คันมันตอกซั่งถี่กว่านี้ เฮาข้ามสาม ลอดสองก็ได้เด้อพี่น้อง ไพรกรมน่ะถืกคือเก่า ข้ามสาม ลอดสองก็ได้ คันกรณีตอกมัน ตอกซั่งมันถี่กว่านี้ อันนี้ตอกซั่งมันห่างอยู่ เฮาก็เลยเอาเป็นข้ามสาม โอ้ ข้ามสอง ลอดหนึ่ง ตอกกะ เฮาก็มักรุ่นแข็ง รุ่นอยากให้มันแข็งแรงก็เอาแข็งจักหน่อย เอาเป็นตอกสานน่ะโลดนะ เป็นตอกสานปอกห้าละ มาสานเป็นไพรกรมเลย เป็นตอกกลมๆ หนูเหยียบแล้วมันขาด ขาดเลย จักเว้าหยังดอกหลานก็ได้ ที่ผู้หนึ่งนอน ผู้หนึ่งมาเล่นนำปู่อยู่นี่ เอ้า บัดนั้นเฮาก็สิได้เหลา เหลาไม้มาเฮ็ดขอบ ขอบปากแข็งๆ แล้วก็ใส่งวง เป็นกะต่าแบบงวงแบบหิ้ว สอง รอดหนึ่ง มันสิบิดกันไปคือเกลียวเชือกเนี่ย สิบิดกันไปเป็นคือเกลียวเชือก เอิ้นว่าไพกลม แต่ว่าคันสองเส้นนี่เพิ่นสิเป็น เอิ้นว่าไพคีบ คันสองเส้น บิดกันไปคือกันนี่แหละ สองเส้น เป็นไพคีบ มันสิบิดกันไปสิ อันนี้เป็นปอกห้า ปอกห้าขึ้นมาฮอดนี่แล้วก็ไพกลมได้สองรอบ ก็กะว่าสิเอาให้มันสุดตอก นี่แหละ สุดในตอกนี่แหละ ก็คิดว่าน่าสิพอ แล้วก็สิม้วน ม้วนนี่ก็ม้วนแบบพับๆๆ ไปซื่อนี่แหละ คิดว่า แต่ว่าบางเทื่อก็เฮ็ดมาซุเทื่อก็บางเทื่อก็บ่ม้วน ตัดเลย ตัดเพียงแล้วก็ขอบปากเอาเลย แต่ว่าเทื่อนี้คิดว่าสิม้วนลองเบิ่งอยู่ อันนี้ไม่ขี่ไปติดเองมา ลาลินดู อันนี้เป็นบ้านพ่อ อ้าว มาอีกคนหนึ่งละหลาน มาอีกคนหนึ่งละหลานนะพี่น้อง มาสองบัดนี้ จักเสียงหยัง เสียงหยัง โอ้ย ผู้หนึ่งนอนหลับ คันผู้หนึ่งลุกขึ้นมาอีกแฮ่งสิจัง เอา สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ซะก่อนเด้อพี่น้องเด้อ ว่าสิสานให้เบิ่งจนสุดตอกก็คือสิบ่สุดดอก เพราะว่าหน่วยก่อกวนมาแล้ว สำหรับคลิปนี้ขอจบไปเพียงแค่นี้ สวัสดีครับ